크리스마스 이브의 선물. 오늘은 무언가를 더 잘하려 하지 않아도 됩니다. 조금 부족해도, 조금 느려도 괜찮은 날입니다. 1년 동안 여기까지 온 것만으로도 충분히 잘해 오셨습니다. 남들보다 앞서지 않아도 뒤처진 게 아닙니다. 지금의 당신은 멈춘 게 아니라 잘 살아낸 겁니다. 오늘 밤 당신에게 필요한 선물은 더 많은 계획이 아니라 괜찮다는 말 한마디입니다. 메리 크리스마스예요. 오늘만큼은 당신 자신에게 많은 선물을 해주세요. 오늘의 인생 명언이었습니다.